హాయ్ ఫ్రెండ్స్, నేను మీ గణపతిని. ఈరోజు చూస్తున్నారా, చిన్న మినీ ఫ్రిడ్జ్ అనమాట. ఆరోగ్యకరమైనటువంటి ఫ్రిడ్జ్ని తయారు చేశాను. సో చూడండి. సో ఇసుకలో, అదేవిధంగా మట్టి కుండని, మట్టి పాత్ర ఉంటుంది కదా, ఆ కుండని దానిలో పెట్టేసి దాని చుట్టూ ఇసుక శాండ్ని పెట్టేసి దానిలో వాటర్ని అనేది నింపడం జరిగింది. సో దానిపైన రాగి సంబంధించి ఒక చిన్న ప్లేట్ అనేది కూడా పెట్టడం జరిగింది. సో ఈ విధంగా ఒక నైట్ అంతా ఉంచితే ఆ వాటర్కి ఎంతో మినరల్స్ అనేవి అందుతాయి. సో ఇది ఎంతో ఆరోగ్యకరమైన ప్రయోగం. ఇది మీకు నచ్చితే తప్పనిసరిగా పాటించండి. చాలా బాగుంటుంది. ఆరోగ్యకరమైన సూత్రాల్లో ఇది ఒకటి. మంచి నీటిని హ్యాపీగా ఆస్వాదించవచ్చు, చల్లని వాటర్. ఓకేనా? నచ్చిన ప్రతి ఒక్కరు కూడా దీన్ని సపోర్ట్ చేయండి. థ్యాంక్ యూ టు ఆల్. మీ గణపతి, వెదర్ న్యూస్ ఫర్ ఆంధ్ర.